어느 날 제 인생에 든든한 나무 한 그루가 생겼습니다. 남편이라는 이름의 나무였습니다. 우리가 처음 만났을 때를 기억합니다. 그는 저에게 세상에서 가장 넓고 시원한 그늘을 약속했습니다. 그 약속처럼 그는 언제나 제 곁에 서서 세상의 모진 비바람을 막아주었고 뜨거운 햇살을 가려주었습니다. 그의 그늘 아래서 저는 안전했습니다. 그가 만들어주는 그늘이 너무나 포근해서 저는 그 아래서 한없이 어리광을 부리기도 했고 세상 모르고 단잠에 빠지기도 했습니다. 그때 저는 그 나무가 얼마나 크고 단단한지 그리고 저를 위해 얼마나 깊이 뿌리를 내리고 버티고 있는지 미처 다 알지 못했습니다. 그저 언제나 함께하고 싶고 바라만 봐도 사랑스러운 저의 전부였습니다. 그런데 참 간사하지요. 시간이 흐르고 익숙함이라는 이끼가 끼기 시작하면서 저는 언젠가부터 그 고마운 나무가 조금씩 싫어지기 시작했습니다. 처음엔 아주 사소한 불만이었습니다. 왜 양말을 아무데나 벗어두는 거야? 주말엔 좀 나가서 활동적으로 보내면 안 돼? 그가 만들어주는 그늘이 너무 넓어서일까요? 저는 그 그늘 때문에 제 시야가 가려진다고 생각하기 시작했습니다. 그가 저를 위해 베푸는 배려들이 때로는 간섭처럼 느껴졌고, 그가 저에게 기대어 올 때면 무거운 짐처럼 느껴졌습니다. 나도 내 인생이 있는데 왜 항상 당신을 돌봐야 해? 제가 하고 싶은 것을 하지 못하는 이유가 모두 그 나무 때문인 것만 같았습니다. 비록 제가 사랑하는 나무이기는 했지만 어느 날부터인가 그런 나무가 미워지기 시작했습니다. 때로는 귀찮고 때로는 불편했습니다. 밖에서 받은 스트레스를 괜히 집에 와서 그에게 풀기도 했습니다. 저의 짜증과 심술을 묵묵히 받아내는 그의 모습조차 답답해 보였습니다. 그는 여전히 그 자리에서 저를 위한 그늘을 만들고 있었는데 저는 그 그늘이 답답하다며 벗어나려고만 발버둥 쳤던 겁니다. 그러던 어느 날이었습니다. 여느 때처럼 그에게 괜한 투정을 부리고 돌아선 밤, 그의 기침 소리가 유난히 깊고 건조하게 들렸습니다. 처음엔 대수롭지 않게 여겼습니다. 워낙 튼튼한 사람이었으니까요. 하지만 계절이 바뀌듯 제 남편 나무는 눈에 띄게 시들어가기 시작했습니다. 항상 푸르렀던 잎사귀들이 하나둘 힘을 잃고 늘어졌고 단단했던 줄기는 점점 야위어 갔습니다. 병원에서는 이미 손 쓸 수 없는 상태라고 했습니다. 믿을 수가 없었습니다. 아니, 믿고 싶지 않았습니다. 그제야 덜컥 겁이 났습니다. 하지만 저는 그때까지도 어리석었습니다. 그의 병수발을 드는 것이, 시들어가는 나무를 돌보는 것이 저에게 주어진 또 다른 무거운 짐처럼 느껴졌으니까요. 왜 하필 당신이야? 왜 하필 지금이야? 병든 그를 앞에 두고 저는 속으로 그를 원망했습니다. 아픈 그를 돌보느라 내 삶이 무너지고 있다고 생각했습니다. 그의 고통스러운 신음소리를 들으면서도 저는 저의 피곤함을 먼저 앞세웠습니다. 사랑의 걸음을 주기는커녕 원망의 눈초리만 보냈던 것입니다. 그러던 중 우리 삶에 심한 태풍이 몰아닥쳤습니다. 거센 비바람이 예고도 없이 찾아왔고 이미 약해질 대로 약해진 나의 나무는 그만 쓰러지고 말았습니다. 그 마지막 순간을 저는 잊을 수가 없습니다. 가쁜 숨을 몰아쉬며 제 손을 잡던 그 힘없는 손길을, 저를 바라보던 그 마지막 눈빛을요. 그는 끝까지 저를 걱정했습니다. 나 없어도 밥 잘 챙겨 먹어. 미안해. 그 말을 남기고 그는 영원히 눈을 감았습니다. 그럴 때 저는 그저 바라만 보았습니다. 쓰러져가는 나무를 붙잡아 주지도 못했고 사랑한다는 말 한마디 따뜻하게 건네지도 못했습니다. 그저 멍하니 믿기지 않는 현실을 바라만 보았습니다.
그렇게 저의 든든했던 남편 나무는 제 곁을 떠났습니다. 장례를 치르고 돌아온 집은 너무나 넓고 너무나 조용했습니다. 그 다음 날 아침, 저는 창밖으로 쏟아지는 뜨거운 태양 아래 홀로 섰습니다. 그제야 알았습니다. 나무가 없어도 충분히 살 수 있다고 여겼던 나의 생각이 얼마나 오만하고 틀렸는지를요. 그것을 깨닫기까지는 그리 오랜 시간이 걸리지 않았습니다. 그가 만들어주던 그늘이 사라지자 세상의 모든 열기가 저에게 직접 쏟아졌습니다. 형광등 하나 가는 것, 무거운 짐을 옮기는 것, 밤늦게 귀가할 때 느껴지는 막연한 불안감. 그 모든 것을 그가 대신 막아주고 있었다는 것을 그제야 뼈저리게 느꼈습니다. 그때서야 저는 깨달았습니다. 내가 사랑을 주지 않아 쓰러져 버린 그 나무가 나에겐 얼마나 소중한 존재였는지를. 내가 남편 나무를 대수롭지 않게 생각하고 귀찮아하는 사이에 그 나무는 묵묵히 나에게 너무나 소중한 그늘이 되어주고 있었다는 것을 말입니다. 방 안 곳곳에 남아있는 그의 흔적을 볼 때마다 가슴이 미어집니다. 소파 한쪽에 꺼진 자리, 옷장에 걸린 그의 낡은 재킷, 화장실 칫솔꽂이에 남아있는 그의 칫솔. 그 모든 것이 저에게 소리치는 것 같습니다. 내가 사랑해주지 않아서 그가 떠난 것이라고. 이미 늦은 감이 있지만 저는 이제라도 쓰러진 나무를 제 마음에 다시 일으켜 세우려 합니다. 비록 육신은 떠났지만 제 가슴 속에 그를 다시 심고 이번에는 메마르지 않도록 눈물로 물을 주고 그리움으로 사랑해 주어야 하겠습니다. 우리는 서로가 서로에게 너무나 필요한 존재였음을 그가 떠나고 나서야 다시 알게 되었습니다. 여보, 나의 남편 나무님, 죄송합니다. 정말 죄송합니다. 당신의 그 넓은 그늘을 당연하게 여겨서 당신의 희생을 귀찮음으로 치부해서 그리고 마지막 순간까지 당신을 외롭게 해서 정말 미안해요. 그리고 사랑합니다. 아주 많이 사랑합니다. 이 이야기를 듣고 계신 여러분, 여러분들의 남편 나무는 혹시 지금 괜찮은가요? 혹시 잎이 마르거나 조금씩 시들고 있지는 않은지요? 너무 가까이 있어서 늘 그 자리에 있어서 그 소중함을 잊고 살지는 않으신가요? 저처럼 뒤늦은 후회의 눈물을 흘리지 않으시기를 간절히 바랍니다. 남편이란 나무는, 아내란 나무는, 사랑이란 걸음을 먹고 산다는 것을 부디 잊지 마십시오. 오늘 밤 당신 곁에 있는 소중한 사람에게 따뜻한 말 한마디, 사랑의 물 한 모금을 건네주시길 바랍니다.